日結四涼，天地開張，今日進金寶，萬事大吉祥。深山出牧場，魯班春笑當底涼。頂手接銀寶，下手接銀燈，萬事大吉興。啊啊，因有哦有哦。嘿，啊，𪜶𪜶𪜶好啦，好啊。嘿，啊，這擺就是第一條吼，第一條就是一點燈，子孫雙生，時時月月得財利，年年月月出樂利，幫幫再添福壽字。啊啊，𪜶好哦。二添財，財寶連排，金花玉樹進門來，吉日點燈添四福，良時進土地生財。啊，愛閣𪜶好哦，吼。這這第二條，啊，這閣第三條。三添貴，福祿相隨，科甲連登顯名重，子孫金榜迎太平，和順開花兩分明。這嘛第三條啊咧吼。啊，這換第四條。壽點壽，壽字昆崙點泰山，鳳毛蓮子在頂櫃，子孫興旺福壽長。啊，這欲來就子孫燈啊咧吼。五點子孫燈，燈科代代進，頂點旺，燈科代代狀元王。哎喲，啊啊啊落來，落來就是欲回補啊咧吼，那頂煞吼。回補回落短短年，可比唐朝過主義，七子八婿兼父母，面前徛起狀元旗，彼嘛是好吼。比梅好石狮，比樓銀花台，二上樓前的光景，是掛起狀元牌，真發。按呢按呢按呢。